రాజన్న సిరిసిల్ల జిల్లా కేంద్రంలో ఈరోజు గాంధీ చౌక్ అంబేద్కర్ పాద బస్టాండ్లో లీడ్ స్పేస్ అడ్వర్టైజ్మెంట్ వారి సహకారంతో ట్రాఫిక్ పోలీసులకు కంట్రోల్ బూతులను ఏర్పాటు చేసినారు. ముఖ్య అతిథిగా రాహుల్ హెగ్డే ప్రారంభించినారు. ఈ కార్యక్రమంలో పోలీసు సిబ్బంది, మున్సిపల్ చైర్మన్ జిందం కళా చక్రపాణి, వార్డు కౌన్సిలర్ పత్తిప కరుణ, పూర్ణచంద్ర నాయకులు పాల్గొన్నారు. సార్ ఓకే ఇలా ప్లేస్ లేదు హ్యాంగర్ కూడా పెట్టింది సార్. చేంజ్ చేసుకోవాలంటే కూడా హ్యాంగర్ ఉన్నది సార్. మీరైతే కూలర్ కూడా పెట్టుకోవచ్చు సార్. వేడి బాగుంది. అవును కదా. వాళ్ళు పబ్లిక్ కోసం, పబ్లిక్ నుంచి ఏమైనా ఇష్యూస్ ఉంటే అక్కడ వెళ్ళవచ్చు. ఇట్లానే మిగతా ప్లేసెస్లో కూడా ఇంపార్టెంట్ జంక్షన్స్లో ఈ ట్రాఫిక్ రూల్స్ని ఏర్పాటు చేయడం జరిగింది. అక్కడ కూడా ట్రాఫిక్ రెగ్యులేషన్ మీద మనం ఫోకస్ చేస్తున్నాం. సో ప్రజలందరూ కూడా విజ్ఞప్తి ఏమంటే దయచేసి ట్రాఫిక్ రూల్స్ పాటించండి. డ్రంక్ అండ్ డ్రైవింగ్ కూడా చాలా స్ట్రిక్ట్గా తీసుకుంటున్నాము. డ్రంక్ అండ్ డ్రైవ్ చేస్తే లైసెన్స్ క్యాన్సిలేషన్ కూడా రాస్తున్నాం. అట్లనే ఇప్పటివరకు ఈ చలాన్స్ మనం ఏదైతే ఫైన్స్ పెట్టామో లాస్ట్ మంత్ వరకు దాని మీద డిస్కౌంట్ కూడా ఇవ్వడం జరిగింది. చాలామంది ఫైన్లు కట్టారు. బట్ ఇంకా చాలామంది ఫైన్ కట్టకుండా ఉన్నారు. దాని మీద కూడా ఎవరెవరి దగ్గర ఎక్కువ చలాన్స్ ఉంటుంది, ఎక్కువ ఫైన్ వేసి ఉంటాము, వాళ్ళు కట్టకుండా ఉంటే వెహికల్ని సీజ్ చేస్తాము. సో ఈ వెహికల్ పైన ఉన్న ఫైన్స్ని చూసుకొని దాన్ని ఇమీడియట్గా పేమెంట్ కూడా చేయండి అని కోరుకుంటున్నాను. అట్లనే మ్యాక్సిమం యాక్సిడెంట్స్లో మ్యాక్సిమం డెత్స్ కూడా టూ వీలర్ ప్రజలందరూ కూడా ట్రాఫిక్ రూల్స్ పాటించాలి అని నేను కోరుకుంటున్నాను.